బ్లాగ్స్. చెప్పు. Hi guys, let us kitchen vlogs. Hi guys. No, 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 no. ఇలా మా మమ్మీ ఇది పెట్టండి. దానికి చూడడానికి బాగుంటుంది వేరేగా. చూస్తుంటే బాగా వేరుగా ఉంది కదా. Let's go open. Yay! దోశ దోశ అమ్మ దోశ చేయడానికి పరాట చేయడానికి అవన్నీ కావాలి కదా. మరి పెట్టుకోగలం అందరూ పెట్టుకోకపోతే ఎట్లా? పరాట దోశ అన్నీ కదా, అన్నీ చేసి బిర్యానీ అవును కదా, చేసి కూడా చేయాలన్నీ కదా. అందరూ చేయాలి, దీంట్లో ఇది అందరూ చేయాలి. చేస్తే అందరు లేటెస్ట్ కిచెన్ బ్లాగ్స్ అని అందరు చూస్తారు, అందరు చేస్తారు, అందరు ఫోటో చూస్తారు, అందరు వస్తారు కదా. వాళ్ళు ఇలాగే తీసుకోకపోతే దోశలు పదార్థాలు ఏమి రావు. దానికి అందరూ ఇది పెట్టుకోవాలి. అంటే మీరు చేయకపోతే అట్లా అవుతుంది. అది చేయకపోతే ఇది చేయకపోతే దోశ చేయకపోతే అట్లా అవుతుంది. సోఫా బిస్కెట్లో అది చేయాలి కదా. అది ఇది దానికి ఇస్తారు అక్కడ పెట్టమ్మా. ఇస్తారు